الحمد لله والصلاة والسلام على رسول الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރުމަކީ ވަރަށް ގިނަ ގުނަ ސަވާބު ލިބިގެންދާނެ ކަމެއް. މިކަމަށް ބާރު އަޅުއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ޙަދީޘް ބަސްފުޅުތަކުގެ ތެރެއިން އެއް ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ، اليد العليا خير من اليد السفلى. މަތީގަ އޮންނަ އަތް ދަށުގަ އޮންނަ އަތަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވޭ. އަބަދުވެސް ކަމަކަށް އެދޭ މީހާ، އެއްޗަކަށް އެދޭ މީހާ އޭނަގެ އަތް އޮންނާނެ ދަށުގަ. ނަމަވެސް އެއްޗެއް ދޭ މީހާ އޭނަގެ އަތް އޮންނާނެ އަބަދުވެސް މަތީގަ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ އެ އަތް، އެ މަތީގަ އޮންނަ ﷲ ގެ މަގުގަ ހޭދަކުރާ އަތް އެ މާ ހެޔޮކަން ބޮޑުވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކޮށްގެން އަޅުގަނޑުމެން ހީވެސް ނުކުރާ މިންވަރަށް އޭގެ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. އަދި ކިޔެން އެއީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވިޔަސް، އިޚްލާޞްތެރިކަމާއެއްކޮށް ﷲ ގެ މަގުގަ ހޭދަކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެއްވެސް ޝައްކެއް ނެތް، އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގިނަގުނަ ސަވާބެއް ދެއްވާނެ. އެހެންވީމަ އެކަމަށްވެސް ބާރު އަޅުއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވަނީ، اتقوا النار ولو بشق تمرة. ތިޔަބައިމީހުން ނަރަކައިން ސަލާމަތްވާން މަސައްކަތް ކުރާށޭ، ކަދުރު ފަޅިއެއް ނަމަވެސް ﷲ ތަޢާލާގެ މަގުގަ ހޭދަކޮށްގެން. އެހެންވީމަ އެއީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އިޚްލާޞްތެރިކަމާއެއްކޮށް ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، އެތައް ގިނަގުނަ ސަވާބެއް ލިބިގެން ދާކަން މި ބަޔާން ކުރައްވަނީ. ދެންވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އެކުވެރި ޞަޙާބީ ބޭކަލުން ﷲ ގެ މަގުގަ ހޭދަކުރެއްވި މިންވަރު ބަޔާން ކުރައްވާ، އެއްދުވަހަކު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށްވޭ. ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުން ދިމާލަށް ބަދުބަސް ބުނެ ނަހަދާށޭ. ތިޔަބައިމީހުން އުޙުދު ފަރުބަދަޔާ އެއްވަރަށް ހޭދަކުރި ކަމަށް ވާނަމަވެސް، އެބޭކަލުން ހޭދަކުރި އެއްޗެއްގެ މުށެއްގެ މިންވަރާވެސް ގާތްވެސް ނުކުރާނެ. ސަބަބަކީ، އެ ޞަޙާބީ ބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އަދާގެން އިޚްލާޞްތެރިކަމާއެއްކޮށް، ފުރިހަމަ އިޚްލާޞްތެރިކަމާއެއްކޮށް ﷲ ގެ މަގުގަ ހޭދަކުރެއްވި ބޭކަލުން. އޭގެ ތެރެއިން ބައެއް ބޭކަލުންނަކީ ވަރަށް މަދުން ހޭދަކުރެއްވި ބޭކަލުން ނަމަވެސް، އެ ބޭކަލުން އިޚްލާޞްތެރިކަމާއެއްކޮށް ﷲ ގެ މަގުގަ ހޭދަކުރެއްވީތީވެ، އޭގެ ސަވާބާ ދަރުމަ އެތައް ގިނަ ގުނަ ވެގެންދާ، އެތައް މިންވަރަކަށް އިތުރުވެގެން ދިޔަކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިފަދަ އިޚްލާޞްތެރިކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.